재밌게 보시는 아주 감사합니다. 여러분 박수 같이 쳐주시면서 응원해주시면 자, 우리 화면 불쇼 한번 시작해보도록 하겠습니다. 자, 라이터 준비해주시고요. 자, 태양이 가장 불쇼를 잘하는 멋진 파트너입니다. 저 안쪽에 있는 여러분이 좋습니다. 불쇼를 어떻게 해? 나이스, 예! 나이스! 자, 불쇼가 멋있으면 우리 아름다운 여성분들의 비명소리 한번 들어보도록 하겠습니다. 나이스! 이번에 75도짜리 손을 머리 위에다가 그거 진짜 어려운 기술입니다. 자, 라이트 준비해주시고요. 3, 2, 1 하면 75도짜리 손을 한번 멋지게 써보도록 하겠습니다. 갑니다. 3, 2, 1 남성분들 집에 가실 수가 있어요. 자, 우리 두 번째 나오는 멋진 남자 우리 파트 울프! 저는 제가 좀 제가 맞았습니다. 어떠라고요? 자, 어떻게 울프! 자, 맛있는 카드를 만들기 열심히 한번 쳐서 나이스! 자, 일단 파란색 카드는 완성됐고요. 파란색 카드 뭐가 좋을까? 나이스! 저는 세연의 카드 열심히 만들 거고요. 자, 이번에는 그렇죠. 이번엔 입으로 조심스럽게 세워주시고요. 슈 쳐서 조심히 돌려서 너무 좋다. 자, 머리 위로 조심스럽게. 술이 모자른 것 같은데 더 딸도록 하겠습니다. 더. 에라 모르겠다. 자, 맛있는 녹색이 술. 돌리고. 맛있겠다. 자, 빨간색이 맛있는 술도 넣고 마무리로. 깔끔하게 나이스. 필 받으셨나요? 잘 보시기 바라겠습니다. 병 5개가 오도록 하겠고요. 자, 이럴 때 박수 한번 주세요. 가자. 나이스. 어떻게 돌아가자고요? 파트에 여름 빠지면 안 되죠. 넣고 나이스. 지금부터 세자리 카드 만들어 드리도록 하겠습니다. 자, 맛있겠다. 우리가 왜 컵 다 이렇게 닦는 거예요?